ओम शांति। मुरली पदहेनु नालगु रेंडु वेल इरवे ओकटि। मीठे बच्चे बाप समान रहें दिल बन अनेकों को रास्ता पता। जो बच्चे दिन रात सर्विस में लगे रहते हैं वही बहादुर हैं। मधुरमैन पिल्ललारा बाबा समानमुगा दया हृदयलुगा तयारै अनेकुलकु मार्गं चूपिंचंडि। ఏ పిల్లలైతే రాత్రింబ వాళ్ళు సర్వీస్లో ఇమిడి ఉంటారో వాళ్ళే మహావీరులు। బాబా సమానంగా దయాహృదయులుగా తయారై అనేకులకు మార్గం చూపించండి। ఏ పిల్లలైతే రాత్రింబ వాళ్ళు సర్వీస్లో ఇమిడి ఉంటారో వాళ్ళే మహావీరులు। ప్రశ్న, ఉంచి తక్దీర్ కా ముఖ్య ఆధార్ కిస్ బాత్ పర్ హే? ఉన్నతమైన అదృష్టానికి ముఖ్యమైన ఆధారం ఏ విషయం పైన ఉంది? ఉన్నతమైన అదృష్టానికి ముఖ్యమైన ఆధారం ఏ విషయం పైన ఉంది? ఉత్తర్, యాద్ కి యాత్ర పర్, స్మృతి యాత్ర పైన ఆధారం ఉంది। జితనా జో యాద్ కర్తే ఉతనే ఉంచి తక్దీర్ బనాతా హే। ఎవరెంత స్మృతి చేస్తూ ఉంటారో అంత ఉన్నతమైన అదృష్టాన్ని తయారు చేసుకుంటారు। शरीर निर्वार्थ कर्म करते बाप और वर्षे को याद करते रहो तो तकदीर ऊंची बनती जाएगी। शरीर निर्वहनार्थम कर्म चेस्तू कूडा बाबा मरियु वारसत्वाने स्मृति चेस्तू उन्नट्लयिते अदृष्टम उन्नतमुगा तारैपोतुंदि। స్మృతి యాత్ర పైన ఆధారం అంత ఉంది। ఎవరెంత స్మృతి చేస్తారో అంత ఉన్నతమైన అదృష్టాన్ని తయారు చేసుకుంటారు। శరీర నిర్వహణ కోసం కర్మ చేసుకుంటూ కూడా బాబా మరియు వారసత్వాన్ని స్మృతి చేస్తూ ఉన్నట్లయితే అదృష్టం ఉన్నతమైంది తయారైపోతూ ఉంటుంది। గీ తక్దీర్ జగ కర ఆయు, అదృష్టాన్ని మేల్కొల్పుకొని వచ్చేను అని పాట। ఓం శాంతి। बच्चे जब पैदा होते हैं तो अपने साथ कर्मों अनुसार तकदीर ले आते हैं। लौकिक पिल्ललु जन्मिंचिनप्पुडु वाळ्ळतो पाटु वाळ्ळ कर्मल अनुसारं अदृष्टानि कूडा तीसुकोनि वस्तारु। पूर्वजन्मल कर्म फलंतो अदृष्टानि तीसुकोनि वस्तारु। कोई शौकार पास कोई गरीब के पास जन्म लेते अदृष्ट आधारंतोने कोंतमंदि धनवंतुल दग्गर कोंतमंदि पेदवाळ्ळ दग्गर जन्म तीसुकुंटू उंटारु। बाबी समस्ते की वारिस आया है, जैसे जैसे दान पुण्य किया उस अनुसार जन्म मिलता है। लौकिकमलो तंड्री कुना अनुकुंटारु कदा पिल्ललु जन्म तीसुकोगाने वारिसुडु वच्चाडु अनुकुंटारु। अंटे दान पुण्यालु एला चेसि उंटारु पूर्व जन्मलो दान अनुसारमे तर्वात जन्म दोरुकुतुंदि। अब तो मीठे मीठे से खिले दे बच्चों को, कल्प बाद फिर से बाप ने आकर समझाया है। बच्चे भी जानते कि हम अपनी तकदीर ले आए हैं, स्वर्ग की बादशाही की तकदीर ले आए, जिन्होंने अच्छी तरह से जानना है और बाप को याद कर रहे हैं। बाबा चप्तुनर मद्राति मद्र में तप्पी लभिंचिन पिल्लल को कल्पन तर्वात बाबा वशी वन्ने अर्थम चेंचरु। पिल्ललु कूडा इप्पुडु तेलुसुकुन्नारु कदा मेमु मा अदृष्टानि तीसुकोनि वच्चामु अनि। बाबा చెప్తున్నారు स्वर्ग రాజ్యాధికారం యొక్క అదృష్టాన్ని తీసుకొని వచ్చారు కదా పిల్లలు। ఎవరైతే చక్కగా ఈ విషయాన్ని తెలుసుకున్నారో బాబాను జ్ఞాపకం చేస్తున్నారో వాళ్ళ అదృష్టం తయారవుతుంది। యాద్ కే సాత్ తక్దీర్ కా కనెక్షన్ హే, ఎందుకంటే బాబా స్మృతి ఎంత చేస్తామో దాంతోని మన అదృష్టం అనేది ముడిపడి ఉంది। जन्म लिया है तो बाप की याद भी होनी चाहिए। जितना याद करेंगे उतनी तकदीर ऊंची रहेगी। जन्म तीसुकुना तर्वात बाबा स्मृति कूडा उंडाली, तंड्रि यॊक्क स्मृति। एंत बाबानु ज्ञापकं चेसुकुंटू उंटाम अंत उन्नतमैन अदृष्टं तारवुतुंदि। मंदि कितनी सहज बात है, सेकंड में जीवन मुक्ति मिल जाती है। बाबानु ज्ञापकं चेयडं इंत सहजमैन विषयं कदा। दीन द्वाराने सेकंड लो जीवन मुक्ति अने दुरकती। इक तुम आए हो सुखदाम की तकदीर प्राप्त करने। अभी हर एक पुरुषार्थ कर रहे, हर एक अपने को देख रहे कि हम कैसे पुरुषार्थ कर रहे हैं। इपड़ मेरे सुखधाम अदृष्टा ने पंदम कोसमें वो प्रति दाने कोसमें पुरुषार्थ चेस्ट प्रति मिम्मेल्ल चूसक कदा मेमेला पुरुषार्थ चुनाम अने
जैसे मम्मा बाबा और सर्विसेबल बच्चे पुरुषार्थ करते उनको फॉलो करना चाहिए. పురుషార్థంలో మమ్మా బాబా ఇంకా మంచి సేవ చేసే పిల్లలు ఎలా పురుషార్థం చేస్తున్నారో ఫాలో చేసి అలా మనం ముందుకు వెళ్ళిపోవాలి. సబ్కో బాప్కా పరిచయ దేనా చాయి, బాప్కా పరిచయ దియా తో రచనకి ఆది మధ్య అంత కవి ఆ జాయేగా. ఋషి ముని ఆది కోయి భీ రచత ఔర్ రచనకి ఆది మధ్య అంత కా నాలెడ్జ్ దే నహీ సక్తే, అభీ తుమ్హారి బుద్ధి మే సారా చక్ర స్మృతి మే రహతా హై, దునియా మే కోయి భీ బాప్ ఔర్ వరసే కో నహీ జానతే. బాబా చెప్తున్నారా అందరికీ మీరు బాబా పరిచయం ఇవ్వాలి. బాబా పరిచయం ఇచ్చినట్లయితే రచన యొక్క ఆది మధ్య అంత్య జ్ఞానం కూడా వరబుద్ధిలో వచ్చేస్తుంది అని చెప్తున్నారు బాబా. ఋషి మునులు ఎంతో మంది ఉన్నారు కానీ రచయిత రచన యొక్క ఆది మధ్య అంత జ్ఞానం వారు కూడా ఇవ్వలేరు. అటువంటిది ఇప్పుడు మీ బుద్ధిలో మొత్తం చక్రం యొక్క జ్ఞానం వచ్చేస్తుంది బాబా అని తెలుసుకున్న తర్వాత. दुनिया में कोई भी बाप और वर्षे को नहीं जानते. तुम बच्चे बाप को और अपने तकदीर को जानते हो. अब बाप को याद करना है, शरीर निर्वात कर्म भी करना है, घर बार भी संभालना है. कोई निर्बंधन है तो वो अच्छे सर्विस कर सकते हैं. प्रपंच में एवरी बाबा कोसम गानी वारसत्व कोसम गानी परिचय ले दूं. ఇప్పుడు పిల్లలు మీరు తండ్రిని మరియు మీ అదృష్టాన్ని తెలుసుకున్నారు. ఇప్పుడు బాబాను జ్ఞాపకం చెయ్యాలి మనము. శరీర నిర్వహణ కోసం కర్మ కూడా చేసుకోవాలి, శరీరాన్ని నడిపించడానికి ఇంటిని కూడా సంభాలించాలి. అయితే ఇంటిని సంభాలిస్తూ ఉద్యోగ వ్యాపారాలు చేసుకుంటూ ఇంకా ఎక్కువ బంధనలు నాకేమీ లేవు అనే వాళ్ళు మంచి సర్వీస్ చేసుకోవచ్చు అంటున్నారు. बाल बच्चे को ये नहीं तो उनको सर्विस करने का अच्छा चांस है. स्त्री को पति व बच्चों का बंधन होता है. अगर बच्चे नहीं है तो बंधन मुक्त ठहरे ना, वो जैसे वानप्रस्थी हो गए. फिर मुक्ति धाम में जाने के लिए संग चाहिए. బాబా చెప్తున్నారు పిల్లలు లేరు అనుకోండి ఎవరికైనా వాళ్ళకి సేవ చేసుకోవడానికి మంచి ఛాన్స్ ఉంటుంది, టైం ఎక్కువగా దొరుకుతుంది కదా. బాబాని జ్ఞాపకం చేయాలన్నా సేవ చేయాలన్నా యజ్ఞంలో వచ్చి. స్త్రీలకు చూడండి పతి పిల్లలు ఉంటేనే అది బంధన, టైం అంతా వాళ్ళు వెనుక వెళ్ళిపోతుంది, బాబా సేవకు అటెండ్ కాలేరు. ఒకవేళ పిల్లలే లేరంటే బంధన్ ముక్తుల కింద లెక్క కదా. వానప్రస్థులని కూడా చెప్పొచ్చు వాళ్ళు మనం, అంటే రిటైర్డ్ అయిన వాళ్ళతో సమానంగా వాళ్ళకు కూడా అలా ఫ్రీ టైం ఉంటుంది అని చెప్తున్నారు బాబా. వానప్రస్థము అనేటప్పుడు మరి ముక్తిధామానికి వెళ్ళే సాంగత్యం కూడా ఉండాలి కదా అంటున్నారు బాబా. భక్తి మార్గమేతో సంఘ మిగిలితే సాధం అది ఇక నివృత్తి మార్గ వాళ్ళ ఇంకా ఓ నివృత్తి మార్గ వాళ్ళే ప్రవృత్తి మార్గ వరుస దిలానా సకే తుమ్ బచ్చే హి దిలా సక్తే హో. బాబా చెప్తున్నారు భక్తి మార్గంలోనే సాధు సన్యాసుల యొక్క సాంగత్యం తీసుకుంటారనమాట. నివృత్తి మార్గంలో ఉన్న సాధు సన్యాసుల దగ్గరికి వెళ్ళిపోతారు. 60 సంవత్సరాలు అయిపోతే వానప్రస్థం అని బాబా చెప్తున్నారు. వాళ్ళు నివృత్తి మార్గంలో ఉన్న సన్యాసులు ప్రవృత్తి మార్గం యొక్క వారసత్వం, అంటే లక్ష్మీనారాయణుల పదవి, లక్ష్మీనారాయణుల ప్రవృత్తి మార్గం కదా, అలాంటి వారసత్వం ఇవ్వలేరు వాళ్ళు, ఇప్పించలేరు. పిల్లలు మీరు అందరికీ వారసత్వం ఇప్పించగలరు ఎందుకంటే బాబా మీకు మార్గం చూపించారు అని చెప్తున్నారు బాబా. भारत की हिस्ट्री ज्योग्राफी 84 जन्मों की बैठ समझाओ. भारतवासी 84 जन्म लेते एक की बात नहीं है. भारत देश में चरित्र भौगोलिक 84 जन्मल कथ एवरकना विपची भारतीय के उर विषय का मतलब एंत मंदी कल 84 जन्मल सूर्यवंशी सो फिर चंद्रवंशी फिर वैश्यवंशी घराने में आते नंबर बार तो होते हैं ना. भारत का पहले नंबर प्रिंस है श्री कृष्ण जिसको झूले में झुलाते, दूसरे नंबर को झुलाते ही नहीं है क्योंकि कला कम हो गई. जो पहला नंबर है पूजा उसकी होती है. बाबा चपनर सूर्यवंशी है सो चंद्रवंशी होता, चंद्रवंशी सो वैश्यवंशी अला दिगतू वस्तर नंबर बारीगा. అయితే ఫస్ట్ నంబర్ ప్రిన్స్ ఎవరు, శ్రీకృష్ణుడు. శ్రీకృష్ణుని ఎంతో ప్రేమతో ఊయల్లో వేసి ఒప్పుతూ ఉంటారు భక్తులు. సెకండ్ నంబర్ శ్రీకృష్ణుడు ఎవరవుతారు, 8 రత్నాలు కదా. సెకండ్ నంబర్లో వాళ్ళకి మళ్ళీ ఊయల్లో వేసి ఊపరు అంత ప్రేమ ఇవ్వరు. ఎందుకని, సపోజ్ సెకండ్ నంబర్ కృష్ణుడు వచ్చేటప్పటికి 8 ఏళ్ళు గడిచిపోతారు సత్యగంలో. ఆ
యాభై సంవత్సరాలే గడుస్తుంది, 50 70 అలా 50 ఏళ్ళు అయ్యేటప్పటికి వాళ్ళ పిల్లలు కలుగుతారు కదా మొదటి లక్ష్మీనారాయణకి. అంటే సపోజ్ 50 60 సంవత్సరాల తర్వాత సెకండ్ కృష్ణుడు వచ్చాడు అనుకోండి, అప్పటికే కళ కొంచెం డౌన్ అవుతుంది కదా కొంచెమైనా కానీ. అందుకే సంపూర్ణ అనే లెక్కలోకి రారు వాళ్ళకి. అంత పూజ అయితే జరుగుతుంది, అంటే ఉయ్యెళ్ళ వేసి ఊపి ఇంత ప్రేమించి ఏదైతే లీలలు మహిమ ఎంత చేస్తున్నారో అది ఫస్ట్ నెంబర్ కృష్ణుడిదే అంటున్నారు బాబు. మనిషి సమస్యనికి కృష్ణ ఏకే వా దో తీన్ హే, కృష్ణకి డైనాసిటీ చల్తి ఏక స్కోప్ పతా నీ. పూజ సిర్ఫ్ నెంబర్ 1కి హోతీ, మాస్ తో నెంబర్ వారికి మిల్తీ హే. అయితే మనుషులకి ఇది తెలీదు, కృష్ణుడు ఒక్కరు ఉంటారా ఇద్దరు ముగ్గురు ఉన్నారా ఎంతమంది ఉంటారు, కృష్ణుడి యొక్క వంశమే నడుస్తుంది కదా అక్కడ అని చెప్తున్నారు బాబా. ఇది ఎవరికీ తెలియదు. బాబా చెప్తారు కదా అక్కడ ఎడ్వర్డ్ ది ఫస్ట్ సెకండ్ ఎలాగైతే రాజ్యం నడిచిందో బ్రిటిష్ వాళ్ళది, ఇక్కడ కూడా కృష్ణుడిలో కూడా ది ఫస్ట్ ది సెకండ్ అలా ఉంటారు కదా, లక్ష్మీనారాయణ ది ఫస్ట్ సెకండ్ అలా ఉంటుంది కదా అని చెప్తున్నారు బాబా. అయితే ఈ విషయం భారతీయులు ఎవరికి తెలియదు అలా వంశం నడుస్తుంది అని. మార్క్స్ అయితే నెంబర్ వారీగా దొరుకుతాయి, పూజ అయితే నెంబర్ 1లో వెళ్ళిన వాళ్ళదే జరుగుతుంది. కృష్ణుడు కూడా 8 జన్మల్లో వచ్చాయి, 8 కృష్ణుల్లో కూడా నెంబర్ 1 కృష్ణుడికి పూజ అనేది జరుగుతుంది అన్నాడు. పురుషాత్కరణ చేకి క్యూ నా హమ్ పేలే నెంబర్ మే ఆయి, మమ్మా బాబాకు ఫాలో కరే ఉనికి రాజధాని లేవే. కాబట్టి మనకు ఆలోచన ఎందుకు రాదు, మరి మొదటి నెంబర్లోనే మేము రావాలి పూజ పొందేలా అని. మమ్మా బాబాని ఫాలో చేసి వాళ్ళ సమానంగా రాజధాని తీసుకోండి అని చెప్తున్నారు బాబా. జో అచ్చి సర్వీస్ కరేంగే ఓ అచ్చే మహారాజా కే ఘర్ మే జనం లేంగే, వహాన్ తో హే హి మహారాజా మహారాణి, ఉస్ సమయ కోయి రాజా రాణి కా టైటిల్ నహీ హోతే, వో బాద్ మే షురూ హోతా. ఎవరు మంచి సర్వీస్ చేస్తారో వాళ్ళు మంచి మహారాజులు ఇంటిలో జన్మిస్తారు అని చెప్తున్నారు బాబా. అక్కడ ఉండేనే మహారాజా మహారాణిలు కదా, రాజారాణి అనే టైటిల్ ఉండదు అక్కడ సతీగణం, తర్వాత స్టార్ట్ అవుతుంది అది ఎప్పుడు, త్రేతాయుగం వచ్చినప్పుడు. పేరు మహారాజా లెక్క కమ్ హో జాతా వాపర్సే జబ్ పతి బంతే తో ఉన్మే బడీ ప్రాపర్టీ వాళ్ళే కో రాజా కహా జాతా హై, ఫిర్ మహారాజా కా లకబ్ కమ్ హో జాతా హై, ప్రాయలోప్ హో జాతా హై. ఫిర్ జబ్ భక్తి మార్గ్ హోతా హై తో గరీబ్ షౌకార్ మే ఫరక్ తో రహతా హై నా. బాబా చెప్తున్న ద్వాపరిక నుండి పతితులు అయిపోతారు కదా, అప్పటి నుండి ఏంటంటే ఎక్కువ ప్రాపర్టీ ఉన్న ప్రజలకు కూడా రాజా అని టైటిల్ ఇస్తూ ఉంటారు అన్నమాట. మహారాజా అనే టైటిల్ తగ్గిపోతుంది ఎప్పటి నుండి, ద్వాపరికం నుండి ప్రాయలోపం అయిపోతుంది మహారాజా అనే టైటిల్ అసలు చెప్పాలంటే. ఈ భక్తి మార్గం స్టార్ట్ అయ్యాక నుండి ప్రజల్లోని ధనిక పేద అనే తేడా కనిపించడం మొదలవుతుంది అంటున్నారు బాబా. సతీగంలో ధనిక ప్రజలు పేద ప్రజలు ఉన్నా తేడా తెలుసుకం అందరికీ ఉంటుంది కాబట్టి. అబ తుమ్ బచ్చే హీ శివ బాబా కో యాద్ కరతే ఓర్ ఉన్సే వర్సా లే రహే, ఓర్ సత్సంగ మే మనుషు బయట కథా సునాతే, మనుషు మనుష్య కో భక్తి సిఖలాతే, వే జ్ఞాన్ దేకర్ సద్గతి నహీ కర్ సక్తే. వేద శాస్త్ర ఆది సభే భక్తి మార్గ కే, సద్గతి తో జ్ఞాన్ సే హోతీ హే. బాబా చెప్తున్నారు ఇప్పుడు పిల్లలు మీరు శివ బాబాని జ్ఞాపకం చేసుకుంటున్నారు, ఇంకా వారసత్వం కూడా బాబా నుండి తీసుకుంటున్నారు ఇక్కడ ఇది. అదే వేరే సత్సంగంలో వెళ్తే రకరకాల కథలు ఏదో ఒక పురాణమో కథ తీసుకుని వినిపిస్తూ ఉంటారు. మనుషులు కదా, మనుషులు మనుషులకి భక్తియే నేర్పిస్తారు, జ్ఞానం ఇచ్చి సద్గతి ఇవ్వలేరు. వేదశాస్త్రాలు అవే అక్కడ నేర్పిస్తారు, అదంతా భక్తి మార్గానికి సంబంధించినటువంటివి అని చెప్తున్నారు బాబా. కానీ సద్గతి అనేది దేని ద్వారా జరుగుతుంది, జ్ఞానం ద్వారా, భక్తి ద్వారా కాదు.
पुनर्जन्म को भी मानते, बीच में तो कोई भी वापस जा ना सके, अंत में ही बाप आकर सबको ले जाते। इतनी सब बात में कहाँ जाकर ठहरेगी, सब धर्म वालों के शिक्षण तो अलग अलग है ना, तो ये भी समझाना है। ये किसको पता नहीं कि आत्माओं का भी झाड़ है। पुनर्जन्म लाइते ओपुकुंटर कदा मनुष्य बाबा కాబట్టి పునర్జన్మలు కంప్లీట్ అయ్యే వరకు మధ్యలో ఎవరు ఇంటికి వెళ్ళలేదనేది కూడా ఒకటి మనం అర్థం చేయించాల్సిన విషయం. ఆఖరి సమయం వచ్చినప్పుడు స్వయంగా తండ్రి బాబా వచ్చి భగవంతుడు వచ్చి ఇంటికి తీసుకుని వెళ్తారు, అంతవరకు ఎవరు వెళ్ళలేదు. మరి ఇంతమంది ఆత్మలు ఎక్కడెళ్ళి ఉంటారు? వరందామలో ఉంది కదా ఎవరి సెక్షన్ వాళ్ళకి, అక్కడ వెళ్ళి కూర్చుంటారు. ఇది కూడా మనం ఎక్స్ప్లెయిన్ చేసి చెప్పాలి, ఎందుకంటే ఎవరికి తెలియదు ఆత్మలు ఒక వృక్షం మాదిరిగా అక్కడ ఎవరి సెక్షన్లో వాళ్ళు ఫిక్స్ అయి ఉంటారు అనేది కూడా తెలియదు. మనం చిత్రం చూపించి ఇంకా చెప్తే బాగా వాళ్ళకి, మూడు లోకాల చిత్రంలో ఉంది కదా ఆత్మలు పైన ఎలా వెళ్ళి నివసిస్తారు. तुम बच्चों की बुद्धि में सारे झाड़ का ज्ञान रहते, आत्माओं का झाड़ भी है जीवात्माओं का भी झाड़ है. अच्छे पिल्लल मी बुद्धि मोत्तम वृक्ष ज्ञान उंटुंदि कदा पैन उन्ना आत्मल वृक्षं कोसम अर्थमैंदि, अलागे किंद उन्ना जीवात्मल वृक्षं कूडा एला पेरुगुतुंदि मी बुद्धिलो उंदि. बच्चे जानते कि हम ये पुराना शरीर छोड़कर जा रहे हैं, मैं आत्मा हूँ इस शरीर से अलग हूँ, ये समझना गया जीते से मरना. आप मुझे मर गई दुनिया, मित्र संबंधी आदि सबको छोड़ दिया, पहले पूरी शिक्षा लेकर मर्तबे के अधिकारी बन फिर जाना है. बाबा चेप्तुन्नारु पिल्लल इप्पुडु तेलुसुकुन्नारु कदा मनमु ई पात शरीरं वदिलि इंटिकि वेल्तुन्नामु, नेनु आत्मनु ఈ శరీరం నుండి భిన్నంగా ఉన్నాను, శరీరం నుండి నేను ఆత్మ భిన్నంగా ఉన్నాను అంటే అర్థం ఏంటి? జీవించి ఉండి కూడా ఈ శరీరం నుండి మరణించినట్టే ఉన్నాను నేను. లౌకికంలో కూడా ఏమి ఉంటారు, మీరు చనిపోతే మీకోసం ప్రపంచం చనిపోయింది. ఎప్పుడైతే జీవిస్తూ మరణించామో ఆల్రెడీ మరణించి ఉన్నాం మనం, సోల్ కాన్షియస్ కావడం అంటేనే జీవిస్తూ కూడా మరణించడం. అటువంటి అంటే మరణి మీరు మరణిస్తే మీకోసం ప్రపంచమే మరణించింది అన్నారంటే, మిత్ర సంబంధికులు అందరినీ కూడా విడిచిపెట్టారు కదా బుద్ధిలో. మొట్టమొదట పూర్తి శిక్షణ తీసుకుని పదవికి అధికారిగా తయారయ్యి అప్పుడు ఇంటికి వెళ్ళాలి మనము. చదువుకొని పదవి తయారు చేసుకుని అప్పుడు మనం ఇంటికి వెళ్ళాలి అంటున్నారు బాబా. బాప్ కో యాద్ కర్నా తో బహుత్ సహజ్ హై, భల్ కోయి బీమార్ హో ఉన్కో భీ కేతే రహనా చాహియే కి శివ బాబా కో యాద్ కరో తో వికర్మీ నాశ్ హోంగే. బాబాను జ్ఞాపకం చేయడం అయితే చాలా సహజం కదా. ఎవరైనా అనారోగ్యంతో ఉన్న వాళ్ళకు కూడా మీరు ఇదే చెప్పండి, శివ బాబాను జ్ఞాపకం చేస్తూ ఉండండి, మీ వికర్మలు వినాశనం అవుతాయి అని. జో పక్కే యోగి హే ఉన్కే లియే జల్దీ మర్నా శరీర్ చోడ్నా భీ అచ్చా నే, క్యోంకి వో యోగ్ మే రేకర్ రూహానీ సేవా కర్తే. బాబా చెప్తున్నారు ఎవరైతే పక్కా యోగి పిల్లలో వాళ్ళు త్వరగా శరీరాన్ని విడిచిపెట్టడం కూడా మంచిది కాదు అన్నారు బాబా. ఎందుకని? ఎందుకంటే వాళ్ళు యోగంలో ఉంటూ ఆత్మిక సేవ చేస్తారు, ఆత్మిక సేవ అనేది అవసరము వాళ్ళ ద్వారా. మర్ జాయింగే తో సేవా కర్నే హీ సకేంగే, సేవా కర్నే సే అప్నా ఊంచ పద్ బనాతే రహేంగే ఔర్ భాయి బహనోకి సేవా భీ హోగి, వో భీ బాప్ సే వర్సా పాలేంగే. హమ్ ఆపస్ మే భాయి భాయి ఏక్ బాప్ కే బచ్చే హే. ఒకవేళ శరీరం త్వరగా వదిలేసినట్లయితే సేవ చేయలేరు కదా వాళ్ళు అని చెప్తున్నారు బాబా. కాస్త శక్తి ఉన్నంత వరకు ఈ శరీరం బాగా నడిచేలాగా చూసుకుంటే సేవ చేయడం వలన ఉన్నత పదవి తయారు చేసుకుంటాము, మన తోటి సోదరి సోదరుల సేవ కూడా చేయటానికి అవకాశం ఉంటుంది,
మనం ఎవరికి సేవ చేస్తాం మనలాగా వాళ్ళు కూడా బాబా నుండి వారసత్వం తీసుకుంటారు కదా. మనందరం పరస్పరం సోదరులు అయ్యాం కదా అని చెప్తున్నారు బాబా. ఒక బాబాకు పిల్లలు అయ్యాం మనము. బాప్ కేతి ముజే యాద్ కరో తో వికరం వినాశ్ హోంగి ఆగే భీ ఏసే కహా తా. బాబా చెప్తున్నారు నన్నే మీరు స్మృతి చేసినట్లయితే మీ వికర్మలు వినాశనం అవుతాయి. ఇంతకు ముందు కూడా నేను ఈ విషయం మీకు చెప్పినటువంటిది అని చెప్తున్నారు బాబా. కిస్కో భీ సమజా సక్తే బహిన్జీ అథవా బాయిజీ తుమ్హారి ఆత్మ తమో ప్రధాన్ బన్ గయ్యే జో సతో ప్రధాన్ తి అభి ఫిర్ తమో ప్రధాన్ సే సతో ప్రధాన్ బన్ సతో ప్రధాన్ దునియా మే చల్నా హే ఆత్మా కో సతో ప్రధాన్ బనానా హే యాద్ కీ యాత్రా సే. బాబా చెప్తున్నారు నన్నే జ్ఞాపకం చేస్తే మీ వికర్మల వినాశనం అవుతాయి. ఎవరికైనా మీరు ఈ విషయాన్ని చెప్పొచ్చు కూడా. సోదరిలరా సోదరులరా, మీ ఆత్మ ఇప్పుడు తమో ప్రధానంగా అయిపోయింది. ఒకప్పుడు సత్వ ప్రధానంగా ఉండేది, ఇప్పుడు తమో ప్రధానం నుండి సత్వ ప్రధానంగా తారే సత్వ ప్రధాన ప్రపంచానికి వెళ్ళాలి మనం, అలాంటి టైం వచ్చింది ఇప్పుడు అని చెప్పండి అంటున్నారు. దానికోసం ఏం చేయాలి? ఆత్మను సత్వ ప్రధానంగా తయారు చేసుకునేది స్మృతి యాత్ర ద్వారా, భగవంతుని స్మృతి ద్వారానే అని ఇలా ఎక్స్ప్లెయిన్ చేసి చెప్పండి అంటున్నారు బాబా. याद का पूरा चार्ट रखना चाहिए, ज्ञान का चार्ट नहीं रख सकेंगे. बाप तो ज्ञान देते रहते, जांच रखने कि हमारे ऊपर जो विकर्मों का बोझ है वो कैसे उतरे, इसलिए याद का चार्ट रखा जाता है. हमने कितना घंटा याद किया बाबा. ఎప్పుడు మురళిలో చెప్పేది స్మృతి యొక్క చార్ట్ చెక్ చేసుకోండి, స్మృతి యొక్క చార్ట్ చెక్ చేసుకోండి. ఎన్ని గంటలు నేను బాబా స్మృతిలో ఉన్నాను రోజు మొత్తం ఇది చూసుకోమంటారు బాబా. జ్ఞానం కోసం చార్ట్ చెకింగ్ వేరేగా ఉండదు బాబా, రోజు మనకి జ్ఞానం ఇస్తూనే ఉంటారు. కాబట్టి మన రోజు పరిశీలించుకోవాల్సిన విషయం ఏముంటుందంటే, నా తల మీద వికర్మల బరువు ఏదైతే ఉందో అది ఎంత దిగింది, ఎలా దిగించుకోవాలి దాన్ని, ఇది చార్ట్ పెట్టుకోవాలి అంటున్నారు బాబా. దీనికోసం స్మృతి యొక్క చార్ట్ పెట్టుకోవాలి. మూల్ వతన్ కో భీ యాద్ కర్తే ఫిర్ నయీ దునియా కో భీ యాద్ కర్తే ఉథల్ పుథల్ హోనీ హే ఉస్కీ భీ తయారీయాం హో రహీ బాంసాది భీ బన్తీ జాయేంగే. మూల వతనాన్ని కూడా జ్ఞాపకం చేసుకుంటాం మనం, కొత్త ప్రపంచాన్ని కూడా జ్ఞాపకం చేసుకుంటాం. ఇప్పుడు కింద పైన అంత మార్పు చేర్పులు జరిగేది ఉంది, వినాశనానికి కూడా తయారీ జరుగుతుంది అని చెప్తున్నారు బాబా. బాంబులు కూడా ఒకవైపు తయారవుతూ ఉన్నాయి. ఏక్ తరఫ్ కేతే కి హమే ఏసే సే మౌత్ కే లియే సామాన్ బనా రహే, దూసరి తరఫ్ కేతే మౌత్ కా సామాన్ నహీ బనా హూ, సముద్ర కే నీచే భీ మార్నే కా సామాన్ రఖా హై, ఊపర్ ఆకర్ బాంబ్స్ ఛోడ్ ఫిర్ సముద్ర మే చలే జాయేంగే, ఏసే ఏసే చీజే బనాతే రహతే, యే అప్నే హీ వినాశ్ కే లియే కర్ రహే హై, మౌత్ సామ్నే ఖడా హై. బాబా చెప్తున్నారు ఒక వేపు ఏమంటున్నారంటే, ఇలాంటి మృత్యు యొక్క సామాను తయారు చేస్తున్నాం మేము, ఇలాంటి ప్రపంచాన్ని ఎన్నో నాశనం చేయగల అలాంటి వస్తువులు తయారు చేస్తున్నాం మేము అని ప్రచారం చేస్తున్నారు. ఇంకో వేపు ఏమంటున్నారు, అలాంటి సామాగ్రి తయారు చేయకండి అని ఐక్యరాష్ట్రంతి నుండి, అలాంటి సామాన్ తయారు చేయకండి అని ఒకవైపు ఆర్డర్ ఇవ్వడం జరుగుతుంది. కానీ ఎవరు ఆపుతున్నారా? సముద్రము కింద కూడా, అంటే సముద్రం కింద అంటే ఓడలు సముద్రం లోపల నడుస్తాయి కదా, వాటిలో కూడా బాంబులు అవి అమర్చి ఉంచుతారన్నమాట, మృత్యు జరిగేలాంటి సామాన్. దాంతో అలా సబ్మెరీన్తో ఓడతో పైకి వస్తారు, బాంబు వేసేస్తారు, మళ్ళీ సముద్రంలోకి దాగిపోతారు అన్నమాట. అలాంటి సాధనాలు తయారు చేసుకున్నారు అన్నారు బాబా. ఇవన్నీ మనుషులు వారి వినాశనం కోసం వారు తయారు చేసుకున్నారు. మృత్యు ఎదురుగా నిలబడి ఉంది ఇప్పుడు. ఇతనే బడే బడే మెహల్ బనారే తుమ్ జాంతే సబ్ మిట్టి మే మిల్ జాయేంగే, కిన్కి దబి రహి ధూల్ మే, కిన్కి రాజాయే ఖాయే, కిన్కి చోర్ లూటే, కిన్కి శయం సఫల్ హువా, లడాయి జరూర్ హోగీ, కోషిష్ కర్ పాకెట్ సబ్కే ఖాళీ కరేంగే,
चोर भी कितने घुस पड़ते हैं, लड़ाई पर कितना खर्चे करते हैं, ये सब मिट्टी में मिल जाना है। मकान आदि सब गिरेंगे, ఇంత పెద్ద పెద్ద భవనాలు తయారు చేస్తున్నారు, ఇవన్నీ మట్టిలో కలిసిపోతాయి, టైక ముక్కల్లా పడిపోతాయి. ఎలా ఎన్ని మంది సంతస్తులు కూడా తయారు చేస్తున్న సిటీస్. అందుకే శాస్త్రాల్లో చెప్పేది, కొంతమంది ధనం మట్టిలో కలిసిపోతుంది, కొంతమంది ధనం రాజులు తినేస్తారు, కొంతమంది ధనం దొంగలు దోచుకుంటారు, ఎవరో కొద్ది మందిని మాత్రం సఫలం అవుతుంది. ఈశ్వరుని పేరున ఎవరు సేవలో పెట్టుకుంటారు వాళ్ళు సఫలం అవుతుంది. రాజులు తినేయడం అంటే చూస్తున్నాం కదా, రేట్లు పెరిగిపోయాయి, ట్యాక్స్లు అన్నింటికి, ఇదంతా ఏంటి, రాజుల పాలవడమే కదా ధనం. ఎవరిని వదలట్లేదు కదా ట్యాక్స్. అలాగే దొంగలు వినాశన పరిస్థితులు పెరుగుతున్న కొద్దీ మన పాకెట్ ఖాళీ చేసేలాగా గవర్నమెంట్ కూడా అలాగే ఉంటుంది. తర్వాత దొంగలు కూడా ఎంతమంది దూరి దొంగలించుకుని వెళ్ళిపోతూ ఉంటారు. యుద్ధ సామాగ్రికి కూడా ఎన్ని కోట్లు ఖర్చు పెట్టేలా వేస్ట్ అవుతుంది, అంతా మట్టిలో కలిసిపోతుంది, భవనాలన్నీ పడిపోతాయి. బాంబ్స్ అది గిర్నేసి సృష్టికి తీన్ భాగ్ కలాస్ హో జాతీ, బాకీ ఏక్ భాగ్ బచ్ జాతాయ్, భారత్ ఏక్ హిస్సే మే హై నా, बाकी तो सब बाद में आए हुए हैं, अभी भारत का ही भाग बचेगा. ये बांबलो अभी पड़ड़ं तोनी सृष्टिलो मूड भागालो समाप्त पोते जलमेमे पोते. इपटके मनम वेड़ी भरించలేకపోతున్నా, बांबलो पड़ड़ं स्टार्ट अयिते इंका वेड़ी हिमालयालु इंकुंडव, अदि समुद्रंगा मारिपोयि ముంచేస్తుంది. ఊళ్ళో నదులు సముద్రాలు పొంగి ఒక భాగం మిగులుతుంది అంటే మూడు భాగాలు సమాప్తి అయిపోయి ఆ ఒక భాగం భారతదేశమే ఉంటుంది కదా అని చెప్తున్నారు బాబా. మామూలుగా జాగ్రఫికల్గా చూసినా కూడా మిగిలినవన్నీ తర్వాత తయారయ్యే ఖండాలు, కాబట్టి భారతదేశం యొక్క భాగమే మిగులుతుంది అని చెప్తున్నారు బాబా. मौत तो सबका होना ही है, तो क्यों ना हम बाप से पूरा वर्षा ले ले. इसलिए बाप कहते लौकिक संबंधियों से भी तोड़ निभाना है, बाकी बंधन नहीं है तो बाबा राय देंगे कि क्यों नहीं सर्विस पर लग जाते हो, स्वतंत्र है तो बहुतों का भला कर सकते हैं. अच्छा इवन एंदुकु बाबा चेप्तुन्नारंटे मृत्यु अंदर की वच्चेदे उंदी इप्पुडु. అటువంటప్పుడు బాబా నుండి పూర్తి వారసత్వం ఎందుకు తీసేసుకోకూడదు మీరు చెప్పండి. అందుకే బాబా చెప్తున్నారు మీరు లౌకిక సంబంధికుల మధ్య ఉండండి, సంబంధాన్ని నిభాయించండి, కాకపోతే బంధన లేదు అంటే బంధన పెట్టుకోకండి. బంధన లేని వాళ్ళకి బాబా సలహా ఏమిస్తున్నారు, గృహస్థము అది బంధన లేకపోతే సర్వీస్లో ఎందుకు మీరు ఇమిడిపోకూడదు, మంచి కార్యం ఇప్పుడే కదా ఛాన్స్. మీరు స్వతంత్రులు అనుకుంటే పిల్ల పాప గృహస్థం బంధన లేదంటే అనేక మంది యొక్క ఉన్నతి చేసే కార్యం చేయొచ్చు అన్నారు బాబా. అచ్చా కహ బాహర్ నా జయ తో అప్ని మిత్ర సంబంధియం పరిహి రేహం కర్నా చాయి. ఆగే కేతే తేనా కి బాబా రేహం కర్, అబ్ తో తుమ్కో రాస్తా మిలా హై తో ఔరం పర్ భీ రేహం కర్నా చాయి, జైసే బాప్ రేహం కర్తా హై. బాబా చెప్తున్నారు ఎక్కడ బయట ఎక్కువగా మీరు తిరిగి సేవ చేయలేకపోయినా మీ మిత్ర సంబంధికుల మీద మీరు దయ చూపించి బాబా పరిచయం ఇచ్చినా చాలు. పూర్వం బాబా పిల్లలు కాకముందు మీరే విగ్రహాల దగ్గర వెళ్ళి అడిగేవారు కదా, తండ్రి దయ చూపించండి అని. ఇప్పుడు ఆ దయ మీకు దొరికింది బాబా నుండి కదా. బాబా ఎలా మన మీద దయ చూపించారో మనకి మార్గం లభించిందో మనం కూడా ఏం చేయాలి, ఇతరులపైన దయ చూపించి మార్గం చూపించాలి. బాప్ కేతే ముజే యాద్ కరో తో వికర్ వినాశ్ హోంగే, సన్యాసి లోక్ తో హఠ యోగాది కి కితనీ మెహనత్ కర్తే, యహాన్ తో యే కుచ్ నహీ హై, సిర్ఫ యాద్ కరో తో పాప్ భస్మ హో జాయేంగే, ఇస్మే కోయి తక్లీఫ్ నహీ హై. బాబా చెప్తున్నారు నన్నే జ్ఞాపకం చేసుకున్నట్లయితే మీ వికర్మలు వినాశనం అవుతాయి. ఇంత సింపుల్, కానీ సన్యాసులన్నీ హఠయోగాలు అవి నేర్పిస్తారు యోగము అంటే. ఇక్కడ హఠయోగాలు అదేం లేదు, కేవలం
బాబాను జ్ఞాపకం చేసుకున్నట్లయితే మీ పాపాలు భస్మమైపోతాయి, ఇంకే కష్టం ఇవ్వలేదు బాబా. సిర్ఫ్ యాదికి యాత్రకి బాతి ఉటో బయటో కర్మీంద్రియం సేబల్ కర్మ బి కరో సిర్ఫ్ బుద్ధి కయోగ్ బాప్సి లగవ్. కేవలం స్మృతి యాత్ర యొక్క విషయమే ఉంది ఇక్కడ. కూర్చోండి, లేవండి, కర్మేంద్రియాలతో భలే కర్మలు కూడా చెయ్యండి, కానీ కేవలం బుద్ధి యోగం బాబాతో జోడించు. సచ సచ ఆశిక్ బన్నాయి ఉస్ మా శుక్త ఖుద్కేతే కి హే ఆశికో హే బచ్చో భక్తి మార్గ్ మే తో బహుత్ యాద్ కియా లేకిన్ అబ్ ముజ్ మా శుక్ కో యాద్ కరో తో తుమ్హారే పాప్ భస్మ హోంగే, మే గ్యారెంటీ కర్తా హూం. బాబా చెప్తున్నారు సత్య సత్యమైన ప్రియురాళ్ళుగా తరవాలి, ప్రియుడైన బాబాకు స్వయముగా బాబా చెప్తున్నారు, ఓ ప్రియురాళ్ళారా, ఓ పిల్లలారా, భక్తి మార్గంలో మీరు నన్ను చాలా పిలిచారు, చాలా పిలిచారు, కానీ ఇప్పుడు నేను వచ్చాను కదా మీ ఎదురుగా, కాబట్టి ప్రియుడైన నన్ను జ్ఞాపకం చేసుకుంటూ ఉన్నట్లయితే మీ పాపాలు భస్మం అవుతాయి, ఇది నేను గ్యారెంటీ ఇస్తున్నాను అని చెప్తున్నారు బాబా. కొయి కొయి బాత్ శాస్త్రమి ఆగయి భగవాన్ వర గీత సున్నేసి తుమ్ జీవన్ ముక్తి పాతి హూ, మనుష్య ద్వర గీత సున్నేసి జీవన్ బంధమే ఆ గయే హో సీటి ఉత్తరతే ఆయే హో, హర్ ఏక్ బాత్ మే విచార్ సాగర్ మంతన్ కర్నా అప్ని బుద్ధి చలానీ హే. కొన్ని కొన్ని విషయాలు శాస్త్రాల్లో కూడా ఉన్నాయి అని చెప్తున్నారు బాబా. భగవంతుని ద్వారా గీత వినడం వల్ల జీవన్ ముక్తి పొందుతారు, ఇది కూడా శాస్త్రాల్లో ఉన్నటువంటిది. మీరు జపతప వేద శాస్త్రాలు చదవడం వల్ల నన్ను పొందలేరు, నన్ను చేరుకోలేరు, నా ద్వారానే నన్ను తెలుసుకోవటంటేనే మీరు నన్ను చేరుకోగలరు, ఇది గీతలో ఉంది కదా. మనుషుల ద్వారా గీత వినడం వల్ల జీవన బంధంలో పడ్డారు, మెట్లు దిగిపోతూ వచ్చారు, కానీ జీవన్ ముక్తికి ఎవరు వెళ్ళలేదు అని చెప్తున్నారు బాబు. ప్రతి ఒక్క విషయంలో విచార సాగర్ మంతన చెయ్యాలి, మనం బుద్ధిని నడిపించాలి మీ బుద్ధిని అంటున్నారు బాబా. ఏ బుద్ధికి యాత్ర జిస్సే వికర్ వినాశంగి వేదశాస్త్ర జ్ఞాన యజ్ఞ తపాధికరణిస్తే పాప్ నాశనీయుంగి నీచే హి గిరితే అయ్యి. బుద్ధి యొక్క యాత్ర ఇది, వికర్మల వినాశనం అవుతాయి దీనిలో. వేదశాస్త్రాలు చదివేమే నో చేసాం, పాపాలు నాశనం అవ్వవు దానిలో, ఇంకా కిందికి దిగిపోతూ వచ్చాం. అభి తుమ్కో ఊపర్ జానా హై, సిర్ఫ్ సీడీ సే కోయి సమజ్ నహీ సకేంగే జబ్ తక్ ఉస్ పర్ కోయి సమ్జాయే నహీ. జైసే ఛోటే బచ్చే కో చిత్ర దిఖా కర్ దిఖానా పడతా హై, యే ఆతీ హై, జబ్ ఆతీ దేఖేంగే తో చిత్ర భీ యాద్ ఆయేగా, జైసే తుమ్హారి బుద్ధి మే ఆ గయా హై. ఇప్పుడు మీరు పైకి వెళ్ళాలి, మెట్లు దిగారు కదా, ఇప్పుడు మళ్ళీ పైకి వెళ్ళాలి అని చెప్తున్నాను మనం. కేవలం ఈ మెట్ల చిత్రం మనం పెడితే అర్థం అవ్వదు, చూసిన ఎప్పటి వరకు దాని మీద ఒక్కొక్క విషయం మనం ఎక్స్ప్లెయిన్ చేయము. అంతవరకు మన చిత్రాలు ఏంటంటే చూస్తే కొంచెం బుద్ధి పెడితే చిన్న కొన్ని కొన్ని అర్థం అవుతాయి, స్పష్టంగా అయితే జ్ఞానం అర్థం కాదు కదా. ఎలాగైతే స్కూల్లో కూడా చిన్నపిల్లలకి బొమ్మలు చూపించి ఇది ఏనుగు ఇది ఇది బాబా చెప్తున్నారా, ఎప్పుడైతే అది ఏనుగుని చూస్తారో చిత్రము గుర్తొస్తుంది కదా వాళ్ళకి, ఇలా చెప్పాల్సి వస్తుంది చిన్నపిల్లలు. మీకు కూడా ఈ చిత్రాలు చూసి బుద్ధిలో అన్నీ వచ్చేసాయి కదా. ఇప్పుడు జ్ఞానం మెట్ల చిత్రం ఏంటి, కల్పవృక్ష చిత్రం ఏంటి, చిత్రమే హమేషా చోటి చీస్ దీకాయి జాతి తుమ్ జాంతేకి వైకుంఠతో బడా హోగనా బడీ రాజధాని హోగి వహా హీరే జవహరాతుం కే మహల్ హోతే వో ఫిర్ ప్రాయలోప్ హో జాతే సబ్ చీజే గాయబ్ హో జాతే నహీ తో యే భారత్ గరీబ్ కేసే బనా. చిత్రాలలో ఎప్పుడు కూడా ప్రతి వస్తువు చిన్నదిగా చూపించడం జరుగుతుంది అన్నమాట. అలాగే స్వర్గము వైకుంఠం కూడా చిత్రాల్లో చిన్న చిన్నవి చూపించాం, కానీ మీకు తెలుసు కదా వైకుంఠం ఎంత పెద్దది ఉంటుంది, పెద్ద రాజధాని ఉంటుంది, అక్కడ వజ్ర వైడూర్యాలతో భవనాలు ఉంటాయి. తర్వాత ఏమయ్యి ప్రాయలోపమైపోతున్నాయి, భవనాలు మాయమైపోతాయి, లేకపోతే భారతదేశం ఇంత నిరుపేద ఎలా అయిపోయింది అనుకున్నారు. అవన్నీ మాయమైపోవడం వల్ల నిరుపేద అయిపోయింది కదా భారతదేశం. సౌకార్షే గరీబ్ గరీబ్స్ సౌకార్ బన్నాయి ఏ డ్రామా బనా బనాయా ఇస్లియే సీడీ పర్ సమ్జాయ్ జాతా హై, నయే నయే ఆతే తో ఉన్కో సమ్జానే సే ప్రాక్టీస్ హోగి ముఖ్ కుల్ జాయేగా. ధనిక నుండి పేద, పేద నుండి ధనికులుగా తయారవడం ఇది డ్రామా ఇలా ఫిక్స్ అయిపోయింది అంటున్నారు బాబా.
కొత్త కొత్త వాళ్ళు వచ్చేటప్పుడు మీరు చెప్పటానికి ట్రై చేస్తే మీ నోరు తెరబడుతుంది, ప్రాక్టీస్ పెరుగుతుంది మీకు అన్నమాట. सर्विस लायक बच्चों को बनाए जाते हैं, कई सेंटर्स पर तो बहुत बच्चे अशांति फैलाते रहते हैं. सर्विस चेयटा की योग्य पिल्ल ने तैयार चेयटा जरूरत बाबा. कोई सेंटर्स चाल मंद पिलू अशांति व्यापिपचेस्तू उला बुद्धि योग बाहर भटकते तो नुकसान कर देते हैं, वायुमंडल खराब कर देते. नंबर बार तो है ना, ఎలా అశాంతి వ్యాపింప చేస్తారు? కొంతమంది పిల్లలు అశాంతి వ్యాపింప చేస్తారు. ఇక్కడ కూర్చొని కూడా బుద్ధి యోగం బయట తిరుగుతూ ఉంటే అశాంతి వ్యాపింప చేసినట్టే, నష్టం తెచ్చినట్టే కదా, వాయుమండలం ఖరాబ్ చేసినట్టే, పాడు చేసినట్టే. నంబర్ వారీగా ఉంటారు కదా పిల్లలు కూడా అంటున్నారు బాబా. फिर बाप कहेगा तुमने पढ़ा नहीं तो ये हाल है अपना, देखो दिन प्रतिदिन जैसे साक्षात्कार होते रहेंगे. पाप करने वालों को सजाएं भी मिलती रहेगी, फिर कहेंगे ना है कि हमने पाप किया. तरवाता बाबा छुपिंची चप्तारंटा नु इन रोजलू चदो चदवले छोड़ो बुद्धि ने अटेट तिप्पत कुछ ना योगा गुड़ा सरगा चेले दो नी गति छुड़े इंदो बाबा साक्षात्कार चुपिस्तर दगर पड़ता को साक्षात्कार అవుతాయి. పాపం చేసుకునే వాళ్ళకి శిక్ష కూడా పడుతుంది, అప్పుడు బాధపడతారు. ఊరికనే నేను నా మీద నేను గమని పెట్టుకోలేదు, పాపం చేసేసానని బాధపడవలసి వస్తుంది. బాప్ కోసునాకర్ ప్రాయశ్చిత్ కర్నేసి కుచ్ కమ్ హో సక్తా హై, నహీ తో వృద్ధి హోతీ రహేగి, ఏసా హోతా రహేతా. బాబాకు వినిపించేసుకొని ప్రాయశ్చిత్తము అంటే పశ్చాత్తాపము తెచ్చుకున్నట్లయితే కొద్దిగా పాపాలు శిక్ష తగ్గుతుంది అన్నారు బాబా. లేకపోతే ఇంకా ఏమవుతుంది అంటే పశ్చాత్తాపడడం అంటేనే మన తప్పుని మనం రియలైజ్ చేసుకోవటం. రియలైజ్ అయితే తగ్గే అవకాశం ఉంటుంది, లేకపోతే పెరిగిపోతూ ఉంటుంది అని చెప్తున్నారు బాబా. ఇలా అవుతూ ఉంటుంది కొంతమంది జీవితంలో. అది బాబా పిల్లలైనప్పటికీ మన తప్పుని మనం రియలైజ్ చేసుకోకపోవడం, అది ఇంకా పెరిగిపోతూ ఉండడం అలా అవుతూ ఉంటుంది అని చెప్తున్నారు బాబా. ఖుద్ భీ మహసూస్ కరెంగే పరంతు ఫిర్ కేతే క్యా కరే, హమారీ ఆదత్ మిట్తీ నహీ, ఇస్సే తో ఘర్ జాకర్ రహే, కోయి తో అచ్చి సర్వీస్ కర్తే కోయి డీ సర్వీస్ భీ కర్తే. స్వయానికి కూడా అర్థం అవుతుంది, రియలైజ్ అవుతూ ఉంటారంట, ఏం చేయను నాకు ఇది నాలో ఉన్న ఈ అలవాటు పోవట్లేదు ఎంత నేను అనుకున్నా, దీనికన్నా ఇంటికి వెళ్ళి ఉంటేనే మంచిదేమో, బాబా ఇంట్లో ఉండి కూడా నాలో ఉన్నాయి దురలవాటు పోవటం లేదు అనుకుంటూ ఉంటారు. కొంతమంది అలా కాదు, వాళ్ళ లైఫ్ని చాలా బాగా వినియోగించుకుంటారు, మంచి సేవ చేస్తూ ఉంటారు. కొంతమంది డిసర్వీస్ చేసేలా కూడా నడుస్తూ ఉంటారని చెప్తున్నారు బాబా. హమారీ సేనా మే కౌన్ కౌన్ బహాదుర్ హే, ఏ బాప్ బైట్ నామ్ బతాతే, బాకీ లడాయి ఆది కి యహాన్ బాత్ నహీ, యహే బేహద్ కి బాతే. మన సైన్యంలో ఎవరెవరు మహావీరులు ఉన్నారు ఇది బాబా కూర్చొని పేర్లు చెప్పగలరు, చెప్తూ ఉంటారు కూడా. ఆ మహావీరులు కాల్బలము అంటే ఇక్కడ హింసా యుద్ధాల యొక్క విషయం లేదు, అనంతమైన యుద్ధం యొక్క విషయం చెప్తున్నారు బాబా. అచ్చే బచ్చే ఉంగే తో బాప్ జరూర్ మహిమా భీ కరేంగే, బచ్చం కో బోత్ రిహమ్ దిల్ కళ్యాణకారి బన్నా హై, అందో కి లాటి బన్నా హై, సబ్కో రాస్తా బతానా హై, కి బాప్ కో యాద్ కరో తో వికర్మీ నాశ్ హోంగే. మంచి పిల్లలైతే తప్పకుండా బాబా మహిమ కూడా చేస్తూ ఉంటారు. బాబా చెప్తున్నారు పిల్లలు చాలా దయాహృదయులుగా కళ్యాణకారిగా తయారవ్వాలి, అందులకు ఊతకర్రగా తయారవ్వాలి, అందరికీ మార్గం చూపించాలి. బాబానే స్మృతి చేస్తూ ఉన్నట్లయితే మీ వికర్మలు వినాశనం అవుతాయి అని. పాపాత్మ ఆన్ పుణ్యాత్మకైతేనే సతుడికి అందరు పరమాత్మ వా ఆత్మ కొయి పరమాత్మ బన్ జాతి హే, ఏ సబ్ రాంగ్ హే. పాపాత్మ పుణ్యాత్మ అంటారు కదా, లేదా పాప పరమాత్మ అంటారా? కాబట్టి అందరిలో పరమాత్మ ఉంది అనేది రైటా, లేదా ఆత్మ వెళ్ళి పరమాత్మ అయిపోతుంది అనుకోవడానికి ఛాన్స్ ఉందా? ఇవన్నీ
రాంగ్ ఇలా అనుకోవటము అని చెప్తున్నారు బాబా. పరమాత్మ పత్తుడి పాపలు ఎగుతాయి. ఒకవేళ అందరిలో పరమాత్మ ఉంటే పరమాత్మ మీద పాపం పడుతుందా? పాపాలు చేస్తారా? ఉస్కాతో డ్రామమి పార్టీ సర్వీస్ కర్ణిక మనిషి పాపాత్మ పుణ్యాత్మ బంతే జో సత్వ ప్రధాన తే వహి తమ ప్రధాన బనే ఉన్కి తన్మే బాప్ బైట్ సత్వ ప్రధాన బనాతే తో ఉన్కి మత్ పర్ చల్నా పడేనా. బాబా చెప్తున్నారు పరమాత్మ యొక్క పాత్ర అయితే సేవ చేయటం అనే పాత్ర ఉంది డ్రామాలో, అంతేకాని పాపాలు చేయడం మనుషుల్లో కూర్చొని అది కాదు. మనుషులే జీవాత్మలే పాపాత్మ పుణ్యాత్మ అవుతారు, అంతేగాని మనుషుల్లో పరమాత్మ ఉండి పాపాలు చేయదు. అలాగైతే పాప పరమాత్మ పుణ్య పరమాత్మ అనాలి. బాబా చెప్తున్నారు ఎవరు సతప్రధానంగా ఉండేవారు తమో ప్రధానమైపోయారు ఆ తనువులో ఆ బ్రహ్మతనువులోని శ్రీ బాబా వచ్చి కూర్చొని అందరినీ సతప్రధానంగా తయారు చేస్తున్నారు. కాబట్టి శివ బాబా ఇచ్చే మతంపై డైరెక్షన్పై నడుచుకోవాలి కదా అని చెప్తున్నారు బాబా. అభి బాప్నే తుమ్ బచ్చం కు విశాల్ బుద్ధి బనాయా అభి తుమ్ జాంతే కి రాజధాని కేసే స్థాపన్ హో రే. బాబా మన బుద్ధిని విశాల బుద్ధిగా తయారు చేశారు కాబట్టి రాజధాని అంత ఎలా స్థాపన అవుతుంది అనేది ఇప్పుడు మనం అర్థం చేసుకున్నాం. బాపి బ్రహ్మ తన్మి ఆఖర్ బ్రహ్మ ముఖవంశవలి బచ్చం కు రాజోగ్ సికై దేవి దేవత बनाते फिर पुनर्जन्म ले सीढ़ी उतरते. अब फिर सब रिपीट करना है. बाप फिर ब्रह्मा द्वारा स्थापना करा रहे हैं. बाबा ये ब्रह्म तनुलों के वी ब्रह्म मुखो अंशवल पिल रचि ब्राह्मणुल अट मन अंदर ब्रह्म मुखम द्वारा ज्ञान या जन्म तीस पिल कुर्चने बाबा राजयोग ने दीन द्वारा देवी देवत తయారు చేస్తున్నాను. తర్వాత దేవతలు అయ్యి మనం ఏం చేస్తాం? దేవతలుగా పునర్జన్మల్లో వచ్చి మళ్ళీ కిందకి దిగిపోతూ వచ్చేస్తాం. దిగిపోయాము. ఇప్పుడు మళ్ళీ బాబా వచ్చారు, భగవంతుడు వచ్చారు, మళ్ళీ రిపీట్ అవుతుంది. అంటే మళ్ళీ రాజయోగం నేర్పి దేవతలుగా తయారు చేస్తున్నాం. మళ్ళీ బ్రహ్మ ద్వారా స్థాపన అనేది చేస్తున్నారు బాబా. योग बल से तुम पांच विकारों पर जीत पाकर जगत जीत बनते. बाकी लड़ाई आदि की कोई बात नहीं है. योग बल द्वारा मेरे पंच विकार विजय पी जगत जीत जगत अंटे प्रपंच प्रपंचा अंत गेलचे महाराजा महाराणी एवर लक्ष्मी नारायण देवतल కాబట్టి యోగ బలం ద్వారా పంచవికారాన్ని జయించేటువంటి జగజ్జీతులుగా తయారవుతున్నారు మీరు. అంతేకాని మామూలుగా ఆయుధాలు పట్టుకొని ఎవరి మీద యుద్ధానికి వెళ్ళే విషయం అయితే లేదు. పంచవికారాల మీద విజయం పొందే విషయం ఇది అని చెప్తున్నారు బాబా. అచ్చా మీటే మీటే సిక్కిలది బచ్చం ప్రతి మాత్ పిత బాప్ దాదా యాద్ ప్యార్ ఆర్ గుడ్ మార్నింగ్ రూహానీ బాప్కి రూహానీ బచ్చం కో నమస్తే. हम रूहानी बच्चों की रूहानी बाप दादा को याद प्यार गुड मॉर्निंग और नमस्ते. धारणा के लिए मुख्य हिस्सा फर्स्ट पॉइंट बंधन मुक्त बन बाप की सर्विस में लग जाना है तभी ऊंची तकदीर बनेंगी. बंधन मुक्तुलगा तारी బాబా సేవలో ఇమిడిపోవాలి, అప్పుడే ఉన్నతమైన అదృష్టం తయారవుతుంది. బంధన్ ముక్తులుగా తయారే బాబా సర్వీస్లో ఇమిడిపోవాలి, అప్పుడే ఉన్నతమైన అదృష్టం తయారవుతుంది. రెహమ్ దిల్ బన్ అనే కుంకు రాస్తా బతానా హే అందోంకి లాఠీ బన్నా హే. దయాహృదయులుగా తారే అనేకులకు మార్గం చూపించాలి, అందులకు ఊతకర్రగా తారవ్వాలి. దయాహృదయులుగా తారే అనేకులకు మార్గం చూపించాలి, అందులకు ఊతకర్రగా తయారవ్వాలి. సెకండ్ పాయింట్ ఇస్ శరీర్ సే మమత్వ నికాల్ జీతేజీ మర్నాయ్ క్యూంకి అబ్ వాపిస్ ఘర్ జానా హై. ఈ శరీరం నుండి మమకారం తొలగించుకొని జీవిస్తూ మరణించాలి, ఎందుకంటే ఇప్పుడు ఇంటికి వెళ్ళిపోవాలి.
ఈ శరీరం నుండి మమకారం తొలగించుకొని జీవిస్తూ మరణించాలి. ఎందుకంటే ఇప్పుడు తిరిగి ఇంటికి వెళ్ళిపోవాలి. బీమారీ మే భీ ఏక్ బాప్ కీ యాద్రియేతో వికర్ వినాశ్ హో జాయేంగే. అనారోగ్యంలో కూడా ఒక బాబా స్మృతి ఉన్నట్లయితే వికర్మాలు వినాశనం అయిపోతాయి. అనారోగ్యంలో కూడా ఒక బాబాని జ్ఞాపకం చేస్తూ ఉన్నట్లయితే వికర్మలు వినాశనం అయిపోతాయి. वरदान अन्य आत्मों की सेवा के साथ साथ स्वयं की भी सेवा करने वाले सफलता मूर्त भव. अन्य आत्मल सेवा तो पाटो स्वयं का सेवा स्वयं का सेवन कूड़ा चेसुकुने सफलता मूर्तुलुगा कंडि. अन्य आत्मल सेवा तो पाटो స్వయం యొక్క సేవ కూడా చేసుకునేటటువంటి సఫలతామూర్తులు కండి. సేవా మే సఫలతామూర్తు బన్నా హై తో దూసరం కి సర్వీస్ కే సాత్ సాత్ అప్ని భీ సర్వీస్ కరో. సేవలో సఫలతామూర్తులుగా తయారవ్వాలంటే ఇతరుల సేవతో పాటు స్వయం యొక్క సేవ కూడా చేసుకోండి. జబ్ కోయి భీ సర్వీస్ పర్ జాతే తో ఏసే సమ్జో కి సర్వీస్ కే సాత్ సాత్ అప్ని భీ పురానే సంస్కారం కా అంతిమ సంస్కార్ కర్తే. ఎప్పుడైనా ఎవరికైనా మీరు సర్వీస్ చేయటానికి వెళ్ళినప్పుడు, సందేశం ఇవ్వడానికి సర్వీస్ చేయటానికి కూర్చున్నప్పుడు ఇలా అనుకోండి, నేను వీళ్ళ సేవ చేయడంతో పాటు సర్వీస్ చేయడంతో పాటు నా యొక్క పాత సంస్కారాల అంతిమ సంస్కారం కూడా చేయడం అనేది చేసుకోవటం అనేది చేస్తున్నాను అని అనుకోండి. జితనా సంస్కారం కా సంస్కార్ కరేంగే ఉతనా హి సత్కార్ మిలేంగే. ఎంతైతే పాత సంస్కారాలకు అంతిమ సంస్కారం చేస్తామో అంతే మనకి సత్కారం అనేది దొరుకుతుంది ఇతరుల నుండి. సభ్య ఆత్మయ ఆప్కే ఆగే మనసి నమస్కార్ కరేగి. సత్కారం దొరకటం అంటే ఏంటి, ఆత్మలందరూ మీ ఎదురుగా మనసు నుండి మనసుతో నమస్కారం చేస్తారు. लेकिन बाहर से नमस्कार करने वाले नहीं बनाना, मानसिक नमस्कार करने वाले बनाना. बाइट की नमस्कार चेसे वारिनी तार चेड़ं कादू, मनसु नुंडी नमस्कार चेसे वारिगा तार वाले अट्वंटी सेवा चेयाली अनि चेप्तुन्नारु बामा. दानिकोसम एं चेयाली, ఇతరుల సేవ చేయడంతో పాటు మన సేవ కూడా, పాత సంస్కారాన్ని మార్చుకోవటం, రిలీజ్ అవ్వడం, ఇతరులకు నేను ఏది చెప్తున్నానో అది నేను చేస్తూ చెప్పాలి అని గమనికి పెట్టుకోవడం కదా. అప్పుడు ఏమవుతుంది, ఎదుటి వాళ్ళు వినే వాళ్ళకి మనసు నుండి మన పట్ల జోహార్లు నమస్కారాలు వస్తూ ఉంటాయి. స్లోగన్ బేహద్కి సేవ యొక్క లక్ష్యతో హద్కి బంధన్ సబ్ టూర్ జాయింగ్ అనంతమైన సేవ యొక్క లక్ష్యం పెట్టుకున్నట్లయితే హద్దులో ఉన్న బంధన్లన్నీ తెగిపోతాయి. बेहद के सेवा का लक्ष्य रखो तो हद के बंधन सब टूट जाएंगे. अनंत में सेवा का लक्ष्य पेट्टुकुन्नट्लयिते हद यॉक्क बंधनलन्नी तेगिपोतायि. अच्छा बाबा ई रोजु मुख्यंगा एं चेप्तुन्नारु, बाबा समानंगा दया हृदयले अनेकुलकि मार्गं चूपिंचंडि. मी मीद बाबा एला दय चूपिंचारो अला इतरुल मीद మీరు దయ చూపించండి. బయటకెళ్ళి ఎవరినో పట్టుకొని మీరు సర్వీస్ చేయలేకపోయినా మీ మిత్ర సంబంధికులకు మీరు సందేశం ఇచ్చి సేవ చేయండి అని చెప్తున్నారు బాబా. అటువంటి పిల్లలే మహావీరులు అని చెప్తున్నారు బాబా. ఉన్నతమైన అదృష్టం తయారవ్వాలంటే స్మృతి యాత్ర పైన ఆధారపడి ఉంది. ఎవరెంత బాబా స్మృతి చేస్తే అంత ఉన్నతమైన అదృష్టాన్ని తయారు చేసుకుంటారు. దానికోసం మీరు ఉద్యోగ వ్యాపారాలు మానేయాలని లేదు, శరీర నిర్వహణ చేసుకుంటూ కూడా బాబాను వారసత్వాన్ని జ్ఞాపకం చేసుకుంటూ ఉంటే మీ అదృష్టం ఉన్నతంగా తయారవుతుంది. వికర్మలు కూడా వినాశనం అవుతాయి. తల మీద పాపాల బరువు చాలా ఉంది కదా, దాన్ని మరి ఎలా దించుకోవాలని మీకు ఆలోచన ఉండాలి అని చెప్తున్నాను బాబా. అదృష్టము అంటే మేల్కొంది కాబట్టి బాబా దగ్గరికి వచ్చారు. మీరు లౌకికంలో కూడా అంతే, పూర్వజన్మల కర్మలనుసారం అదృష్టం తయారు చేసుకుని పుడతారు. పుత్రుడు వచ్చాడు మా ఆస్తికి అధికారిగా అనుకుంటారు. అలాగే ఇక్కడ కూడా బాబా ఇచ్చే స్వర్గ రాజ్యాధికారం యొక్క ఆస్తికి అర్హులై అలాంటి అదృష్టాన్ని తయారు చేసుకుని బాబా పిల్లలు అయ్యారు. మీరు
అని చెప్తున్నారు బాబా. ముఖ్యంగా ఇంకా ఏం చెప్తున్నారు బాబా, కార్య వ్యవహారాలన్నీ చెయ్యండి, సంబంధికులతో సంబంధాన్ని కూడా నిభాయించండి, కానీ బంధన అనేది పెట్టుకోకండి. ఒకవేళ పిల్లలు బాధ్యతలు అటువంటి బంధనలు లేకపోతే మీ లౌకిక కార్య వ్యవహారాలు మీరు చూసుకుంటూ ఉద్యోగ వ్యాపారాలు ఇంటి పనులు టైం కేటాయించి బాబా సేవ చెయ్యండి. సేవలో ముందుకెళ్ళొచ్చు మీరు బంధన్ ముక్తులైతే. అంతేకాని లౌకిక బంధనలు తగిలించుకొని మీరు బాబా సేవ దూరం చేసుకోండి. ఇంకా బాబా చెప్తున్నారు ఆత్మను అనే ప్రాక్టీస్ చేయడం వల్ల జీవిస్తూ మరణించే స్టేజ్ మీరు అనుభవం చేయగలరు. ఇతర సంబంధికుల మధ్య ఉంటూ కూడా వాళ్ళ స్మృతి నుండి డిటాచ్ అవ్వాలి అనగానే డిటాచ్ అయిపోగలరు మీరు. అది ప్రాక్టీస్ చేయాలి సోల్ కాన్షియస్ స్టేజ్. అదే జీవిస్తూ మరణించడము అని చెప్తున్నారు బాబా. ఎందుకంటే ఇప్పుడు ఇంటికి వెళ్ళాలి కదా, అందుకని ఇది ప్రాక్టీస్ చేస్తూ ఉండాలి అని చెప్తున్నాను బాబా. అనారోగ్యంలో కూడా బాబా స్మృతి చేయాలి. ఇది చాలా సింపుల్గా ఉండే విషయం కదా. సన్యాసులు నేర్పించే హఠ యోగాలు అవి అయితే అనారోగ్యంలో చేయలేము మనం, కానీ బాబా నేర్పించే యోగం అనారోగ్యంలో కూడా చేస్తుంది. సర్వీస్ అంటే ఎంతసేపు ఇతరులకు చేసేది కాదు, దానిలోని మీ స్వయం యొక్క సర్వీస్ కూడా ఇమిడి ఉండాలి అని చెప్తున్నాను బాబా. అప్పుడే మానసికంగా నమస్కారం చేస్తారు ఇతరులు. అనంతమైన సేవ యొక్క లక్ష్యం పెట్టుకుంటే హద్దులో ఉన్న బంధనలన్నీ తెగిపోతాయి. అచ్చా ఓం శాంతి. ఈరోజు సద్గురువారం, బాబాకి భోగ అర్పిద్దాం.